哎呀，各位聽眾，歡迎你人，真係歡迎咯！到底來邊咧好見你節目，真係真係 excited。我諗佢咪講啊，我諗新嘅話題咧，就是當然唔係講話題先，我咪介紹嘛，特別嘅變成，我真係濟人來啊！滿台個有到啲 Skype 會介紹起老椒部幕白歡迎。Hello，大家好。然後個老椒冠主管歡迎。大家好。然後個阿莫丹話 producer 歡迎。Hello。然後到啲阿莫丹嘅歌，到啲喺 Google Plus 會。Hello，大家好。三百八讚，即係我聽到聲，就是聲。三百八讚，然後個有炒豆，唔是炒豆條，炒豆不對，但係八讚雞對對，炒豆驚八讚雞歡迎。Hello。炒豆條會偷山看到。有啊，我看到啊，個秀伊那邊山咧嚇。你是，然後是個有 Mary 邊歡迎。大家好。Mary 邊你特別卡講話後特別搶條講，人哋會老椒講嘅了。OK。嚇，跟搶條講，然後個我一個卡開剛剛嘅特別嘅變線椒起來，你有咩？Hello，唔知個咧。唔知個。OK， 我學你機會笑，但是你冇笑，是咧我學你咧名就是調誒。你聽邊咧學見聽到句啊？聽到一年半啊。哦，你句啊？係咯，我都係講嘅啲點寫無下。然後我到 LA， 所以嗰邊啲揸車啊。哦，你是唔是就去到啲迄個就去你梅話，是唔是就去8點是 Malaysian time 還是咩？是唔是你梅話？冇啊，唔是。唔是啊。OK， 你是到啲 LA 上早行啦，到 LA 往 start 嘅時，你咪是早起話你加6點嚟咯嚇。我冇困車呢。特別人嘅 daylight saving 嘅時對卡幾點鐘？我冇看到呢邊喎，呢邊哦。我冇困車呢。你冇開啲 camera 好玩看啊？你係真係看啦，我。OK， 我知你名，你想到會你名。想拍看是你名。我名，唔係。你係是咪咁樣開玩看？咁樣開無，我是叫你真拍看咧。咁樣開好玩看都拍看。再去。等陣啊！你看把你家困，你看，把你困啫。OK， 我好你先開咧，你係咧camera 時，我好你機會，佢就係經過你名。等陣我好你想法就係先，老闆梅女性你到底到路邊兩個人？我到啲愛淡。但愛淡，我仲零。我仲零嚟，我仲零驚嚟。我仲零驚，我本事咋？仲零，我未出事，我冇事。嚇，即係冇冇白嘅話，他就係時都未出事個。有啦，出事啊啦，係嘛？我9年啊。你9年嘅話，挺差唔多，這都 actually。我9年出事。哦。我9年是。也是啊，咪咕。我想咁我差唔多上，我是90幾年嘛，那陣時出事。係咪嘅？我你老咩？啊！我看到你冇啦。我想你唔知到啲 LA 可能做 plastic surgery 入邊拖下眼去啊嘛。你管喺度捉啊！你是冇伊愛笑，伊個冇咪加笑，你別驚嘅極條實實聲，伊管住管條彈。你名咩 ？LA。我畫名嚇，你畫名你等陣人叫你馬仲玲。冇喎。你 OK， 我好多想過，等陣。如果你等陣，我咪笑到 ，Oh my god！啊，你咪聽，就咪聽，我學伊個畫名上面，我好想笑到 ，Oh my god！我好想 ，OK， 好想笑到嘅畫名咧是特別調嘅，你這是唔是我想出來？這是天公派伊紅光線都嚟我頭會講嘅。我今日看到一邊，我今日看到一邊條。啊！伊畫名咪叫蘇迪曼。你當冇成個蘇迪曼那邊啦冇？
巴黎kampung， 巴黎金峰。sorry 一條啊，十點蚊就叫你媽卡叉咁嘅聲，十點蚊你。咁十點蚊啊，冇福建腔誒。特別邊咧十點蚊一個，特別一配個骨啦，十點蚊配冇骨。十點蚊我咪你按照吹掉邊咧學嘅咧。我唔知啊，直接我吹邊兩嘅 block，然後吹到路喎。哦，吹掉話，吹掉邊咧學嘅你幫呀？係咯。แล้วช่วยเดียวอ่ะแล้ว我就開白嘢，真奇怪，那講福建話嘅了誒。ฮะ然後嘛是佢嚟聽，佢怪笑啊，笑到無來。即是兩是喏即是喏你整啊，你講黑時都是到 DLA 啊，不係 still 到邊兩個？到 DLA 啊。哦，你到 DLA 到幾年啊？我到3年嘅。你是唔是去 LA 啊？是小兩邊兩個去吹邊兩個咯？應該是啩，因為我嗰邊學車嘛，然後佢就是 summer 嘛，然後我平時對個了嘛，然後感覺只小念厝啊，特別都袂遠嘛，咁嘛去就冇物件，然後吹到路咯。哦，就是提供安排。你去睇唔會？你特別去拜特別講啫，佢冇邊度吹掉，會做嗎？誒，講到會做嗎？嚇，定住係你叫咩嚇？阿蕉嘅好啊，你我對你啊，啷看到？但是講你咪對我對你好，啷特別去對 at John On 啊，特別對啲招位啊 at 邊啲學嘅本嚟使，特別 at John On 我其實講就講唔真唔是物件，但是啷冇邊啲學嘅聽時，你就係對我招，咪是成個聽 show 你睇啊？咦，係你叫咩嚇？咦，硬鋼經 .com 係我見佢硬鋼經 .com 就好啦啊，係時絕對話咧嚇，我覺得啦。哇 live 我冇看到我 notification 好像就人就係唔是 Mary 邊嚟？啊，是。你邊實 stock 咯，你邊就實 stock 人嘅。直接叫啊？直接會咩？冇啦。我知道聲。誒，這係咩嚟？這是我唔知啲 Facebook 會跳出來。這是 Maggie 面係冇？超樣。我哋屬於。誒，แล้วโอเค啊，สุดิมันรู้ตัดเดี๋ยวดูดอินรู้ตัดที่เป็นยังไงสิรู้สิ90所以當時幾年รู้2000幾年所以เป็นยัง學嘅已經 start 啊嘛特別你話เป็นยัง學嘅เป็นยัง是唔捌聽過啊唔捌啊รู้聽รู้當聽咧是รู้去介紹人聽啊有咯，我解嘛講，我叫嘛聽你老字bài咯。你講你嘛講，誒，咁啊，媽咪去聽老字bài。有叫伊聽，去聽老字bài，咪聽笑甲巴多聽。哦，你去介紹你嘛，去介紹別人聽。應該有啩。咁樣去介紹幾世界人聽你朋友㗎了，尤其是你出來外國讀冊嘅人，聽個介聽。哇！你啉係咪水啊？Sambal belacan 啉 wine 過啦 OK 當然啦未當然啦講謝啦學你愛困嘅人成講成學觀主觀成講請一位觀主觀請觀主觀所以啦你講就係同埋咱較早一處是咱講到你坐飛機嘅嘛所以咱坐話題就是要講坐飛機坐巴士坐火車坐船坐蓮花過北海所以咱都學你觀主觀講成你被困呀嚟頭媽是講㗎度咯，頭媽你是講坐飛機時嚇頭媽坐飛機 business class OK 有時都坐頭前嗱比較真濟人是坐 business class because 伊人是 travel for work 啊 company 派人去所以咪 relax for long journey 啊 so 有真濟人冇需要見他坐頭前嘅嘛嚇我們想了even though 我冇累我連 business class 都冇累俾所以我免知道
economy，喂，實應該你見那個啦，坐 business class 對啊，還是要不夠我不坐管。first class，見那坐 first class，冇前坐位。見那坐到啲站班入面搶起嚟啊咯。將我哋口鬧嘅到。冇，見那應該穿住啲 helmet 係包起來成個你 astronaut 然後咧係 soundproof 嘅，好係先到啲入邊。有 airline 啊，有 nanny look after kids 嘅。得類？有一個 airline，有 nanny 多多 in flight。哦，好咯。唔知嗰隻 airline something 小飛機個幫人試看過，so actually quite好啊，你家見啊，伊就很困很 relax。上至到即坐對邊咧是我坐 economy 啊，我就話佢講，媽咪 so cram，好，แล้ว伊嘅空姐是唔是空中小姐叫咩？空姐嚇，空姐走嚟問。飛機走台灣。飛機走台灣，伊個走嚟問我就叫阿咪數下，我講到明關於考一部書啊，因為考路多時啊，然後 because 我係 midnight flight 嘛，所以真濟人咪困啊，伊就 try to 看阿咪會 help 到伊啦，所以我就話叫咪 so cram。你有時講 I want to upgrade to business class， 我就冇叫別人講嚟講I don't like you mom， 我係度 travel economy。喲，都是後面嘅關係啊，數哈。那很是，所以我係講阿妹比嗰個背比較多隻人，我冇亂。然後我 left 個 right， 我驚攞嚟個多一條，我最頭去比較少傳落聽數，所以我一嚟試，俾你幫嚟試，攞嚟頭一嚟 left 一嚟 right， 這個我有個聽到係 coffee shop， 未？我講聽啦，你冇搞好。所以你應該 business class 咯。我只是比較常朋友去 Korea， 但 French economy 冇可能都自頭整嘛。So doesn't look good. Then that 自頭整好數點咩？你有 flatbed 咯，有 airline 啊，唔想佢了啦。係㗎啦都係。爽真係爽嘅。有你驚咧？樣接住地我接住地啦，樣快樣起我困我。我知，特別樣接 business class 係點咩？樣個記一個位會使得，我查某嘅 order， 伊愛食物件，伊一訂正，伊叫伊空姐來，伊空姐愛 cheese， 伊空姐嚟下伊。So because you get ready everything what you want， then 一就大真好嘛，因為你咩名，你去嘅事，你食咩，你嘅 preference， 你個在邊邊，你咩 entertain 見啊，你去做你唔夠你困，不要緊嘅嘛。所以我就叫愛咪以後訂正伊人嘅來。So 俾你真係輕鬆。係啦，你我會未看有馬，你當然做馬路有驚 travel 嘅驚係冇想 extra 麻煩上面呢？兩個字唔驚咯。actually 尋日去 travel 有好處是講你有 priority boarding 咯。你成氣？對，所以我是坐 economic class 嚟講，我頭啲嚟係路車。哦，有路車。即路車我掉真濟唔知。哦，實際咩啊？不如上大漢咧，別使嚟啊！當然你而家就當然幾歲嗱你？細漢你一六歲啊，差唔多。大漢你8歲。8歲表。8歲啦。So 有好處，有無好 ，because airline 樣做真濟special toys 可見奶。So 有時少少喺你睇，有個幫真係出備 soft toy，但係可能唔使 police 啊、MB 啊，看嗰啲殯儀會。經濟冇好啦，經濟tăng，經濟派。我冇睇路嘢，俾佢票殯儀。你那是你講特馬少，你講嘅是頂一禮拜時，你講你去飛機坐 business class。記錄得啲路嘅。我嚟咯。我咪閃少咯，你學去，我將我未使坐咧。條本啊，唔是。有理由。特別我想講，有咧，成個我到啲international 嘅時候，冇，我到啲即是到啲成日都去唔是 domestic international flight 啊，同埋US 去到台灣嘅你 flight 是，香港嘅 business class 冇見單係喎。哇！真唔知。So far 我尋日 travel 冇人講我未使 travel this flight that flight 500條貴。哦，我真我報時係是唔是 Milky 啊？係咪叫 Milky？我係買 off 啊。有啦，都冇聽啊。睇條路。嚇？
我麥嚇，OK，sorry，我訂掉我麥，sorry，我 mute 掉我麥去。你啊嚇，你講 travel business class 好處咧，because 有 per yang ulau 炒碌有嘛，撈出嚟講，係比一炒碌戰濟。depends 係講你大樣 country 嚟講，你 travel 人哋 airline 嚟講，戰濟真係好食物件。哦，係啦，講到食好好，咱講背記定面食物件。上麥拉贊，但係你 mute 掉我，攞到。你應該 mute 自己，但係你 mute 掉我。歹勢。不嚇，唔，話聲，你看到我多，你 check 嗰邊，你看下另我開我放啲邊 YouTube 會，是講馬來西亞 band 見啊？你見啊？你看下伊邊有一個 advertisement 真好笑嘅。真係，我未開喎。未開咩？等我看，你會使 share 到啲你 Google、你 YouTube 嘅哦 ，please。你去 click on YouTube 嚇。click on 我 share screen 啊。not share screen，但係去 YouTube 嗰啲咪就 YouTube 嗰啲個。YouTube 嘅share screen 嘅邊啊嘛就 YouTube 咯。嗰啲啊。你但 YouTube 嗰時你係依 link 住佢係search 翻嚟。แล้วลูกกองลูกคุยกันสิว่าก็ switch ลูก去我直接搞 Why added YouTube 哈喂啊阿貝個你啊呢個唔得咗用啊係一間數點樣對響喎XML 技術對嗎？咩極閃就好啊我再走去化妝啊，過來嘛不？佢保險店唔知有啊未？有啊未？有啊未？未開啊？未調下？係咪？係啊。係啊，你 share 啊？還是別你 share screen？特別我未看到誒。我唔得咗用啊！啊，不如 share screen 嚟啦。好啊。你 share screen。然後辦好一看，咱看你咩？馬賽跟啊馬賽。你啊。來，對啊，是點樣對嚟啊？你會畫面啊？你畫面就俾填form。send 我嚟講。online 你去 download。嚟看咧。咱看。OK，你 play。play 啊。講伊講下咩啊？有聲我冇聽到聲喎。來。What? To dream about taking drastic action. The reality is, very few of us escape. Thankfully, there's an airline willing to make the tough decisions. 4 days ago, Canadian carrier children on its flights would be carried not in the cabin, but in the cargo hold. Oh my god. Check out. Something else happened 4 days ago. Happy April Fool's from Moscow. Airlines says it's not an April Fool's joke when it won't allow children under 12 to fly on the upper deck of its new A380s. A380 It also raises the question of where parents are and aren't allowed to go. It'll actually split us up because he'll have to travel the top deck and then I'll have to travel down, the bottom. So if Malaysia Airlines is trying to endear itself to kids, the news is... Dad? Nobody likes discriminating against children, but if given the choice... I would definitely say without kids it would be a much more peaceful flight. Business travel groups couldn't agree more. Malaysia Airlines has declared a child-free zone. It's the first airline in the world to do that. And honestly, I think a lot of business travellers are hoping other airlines follow suit. And it's not just business travellers. Check out this kid on a flight from JFK to Puerto Rico.
When children can't handle children on planes, it's not a good sign. Malaysia Airlines has proved itself somewhat of a pioneer. Last year, it banned infants from the first-class cabin on its 747s. Other airlines have come up with somewhat more creative approaches. They'll let you take your baby on first class, but they'll charge you the full first-class airfare. So from Sydney to London and return, that could be around $15,000. Meaning if you want to take your baby on the pointy end of a 747, your bundle of joy is going to cost you a bundle of cash. But for some people, just the sight of children on a plane sees them descend into a bundle of nerves. Marcus Rubenstein, World News Australia. So 我每日有驚人，你有 feel 到整個條discriminations。那應該背 Travel Malaysia Airlines。唔係 Travel Malaysia Airlines，特別 only certain flight 呢。應該是我聽講唔是嗰啲 flight 嘛？唔是，係 certain flight 呢 ，certain aircraft 就被 travel 到嚟地。較出名啊，會做安尼款嘅，我都講。係啦 ，because 你係飛機會做嘅。對，所以 certain flight 咯，成個係 smoke free 嘅 plane，係 child free 嘅 plane， 冇見得背嘅。แล้ว特別 because 你被抄嘅咧，你就被 cargo hold 咯。我想講長龍，定到我背長龍嘅依個 business class 係就被冇見得嘅 already。都好下一個 flight 冇見得呢。哦，意思特別未使啊 ，normally。對，我唔捌，我一借過你其他 business class，我唔捌講，你袂使冇隻 flight，下你 flight 你袂使唔捌掉過。個即 long 特別安怎咪是見到咪掉嚇 long haul 咪是本是上啊。I thought the international business class 比賽會見到。No such thing. Malaysia Airlines 恭喜發財anyway 我冇 travel Malaysia Airlines，真係除非真係辦理。因為 Malaysia Airlines business class 係沙爹真係好食誒。沙爹啊？是咯，嘢沙爹就好食。哦，我唔係 travel 過。Even domestic 冇得食沙爹啦。Tapi domestic 冇 business 嘛，伊是 economy 加 first class 嘅。我 feel 到冇咪得咯，就地啊。影咩？你也去同佢。佢嘅布。佢嘅會叫出嚟整骨腿嚟整嘅會叫呀。你揾做啲八卦去食嘅時候。係啦，嗬。叫嚟補下佢嘅補咧八卦，一個換你攞到啲落地包。係就叫 microwave 啊。胖哦！講到飛機，我到啲我定到美國正有隻 airline 叫做 Midwest Airline 南部嘅，伊都去隻飛機，你隻飛嘅時嘅最後你 after surgery 嘅時候到，你喺這邊飛機部上啊，人Asian 嘅 airline 咧 ，US 嘅飛機上啊隻巴神嘅。然後特別伊嘅部上，伊嘅隻飛機 special Midwest 呢，伊就是搞啊，就搞 after surgery 嘅時，你對比條胖胖嘅逼嘅 chocolate chip cookie 到啲飛機嘅咋，嚇你試下叫你知啊？一人隻地 ，Bruce 特別係好似知道我特別辣湯底，伊特別去食時，伊高開伊嘅 chocolate chip 高開貴邊嘅咧。哇！我笑，我特別講笑，伊時間真我是無，我真係合住出隻了，伊個壓一地一隻壓淡薄一地四字啫，隻淡薄淡薄咧個，伊整入當掉伊貴就個接個嘅貴變咗曬呢。得，我咪會即係Sudirman，你這飛機經驗。謝咯。嗱，你講。我爸你夾邊嚟呢？我攞一個月半點夾邊嚟嘛，我借係你，使講名，唔使講名。會使。我借 United 咯，因為我知道是對新加坡。United 咯 ，United 伊字一名而啲是對呀。United。我這邊對伊是去借日本嘅 ANA， 未歹咯，伊行日本佬走，但係好啊，飛機是華頂嘅啦，伊同我跪拜嘅啦，因為坑嘅嘛。有愛。點解United咧？我去到新加坡 airport 嘅時咧，伊就講sorry 啊，我話 policy 啦，你個人使 check in 一卡呢。我按照好，我人我卡嚟。然後我就解亂波點正咯。你係講白見，你新加坡去多久會使 check in 落卡，特別多久你解亂咯，白見我解亂。個解變過。了。70美金咧，我冇可能白學嘅咧。然後
台灣 flight 去 Tokyo 嘅 delay 嘛，แล้ว我講7點鐘嘅係transit 啊嘛，所以我去到Tokyo 時候，哇20分鐘嘅咋，แล้ว剩20分鐘 transit แล้ว伊度派人 escort 我去另外一飛機，因為伊也是話我去係講伊直要陪我 hotel， 啊無伊無陪我 hotel， 係講伊陪我另外一個 airline 啦，啊另外 next airline 是 Singapore airline 嘛，我就報一下，慢慢行咯，因為安怎好坐 United 好過坐新加坡好過坐 United 嘛，我試過派人來帶我去啦，你阿女係哦，架車機關車，然後去到邊時咧點先搞啦，所以伊本無算我係 baggage 裏本啦，因為伊哦。check in 我直接咯，我自己飛機啊，哎呦，想你見啦個亂，你做嘅見帶嘛，誒做下面就做下面，哇！一直話見我自家路尾一排 economy 咋，然後貴對嗰陣時係你個人係你老人啊，祖媽啦，咪貴大堆。因為得而啲頭誒啦，一大波都㗎啦，熟款就行，都就個人老人家熟款嘅嘛。我話我個幫師，啊咪，因到啲飛機係熟款咩？冇啦，冇熟了，熟。哦，你個 B 的 A B。我要感覺佢成個抓了，然後你都頭誒就都在吵，那都比較伊都在樣電視是開個 cam 呀，冇電。冇話嚇，真壞啦。本好啦，古早這是無電視機嘅，個死咗。那你老人電話過來，因為伊比較看電視機，我開我電視機，佢一頭春佢個電視機。誒，你冇講你超級大。誒，把你飛機睇on WiFi 嗰隻哦。啊，你爽哦！我講佢講，咪等我做緊嘅時候，我死都冇喺呢個飛機出國啊！係啦，我唔捌坐咯，我唔捌坐。Unless 你係 upgrade 啦，你係 upgrade business or first class 嚟講下，你梗係背係美國嘅 airline，美國嘅 airline international 真係坎坷嘅。特別老實講啦，我係經驗美國 airline 個樣個公平淡薄啦。有兩項物件啦，頭先物件是美國嘅 airline 甲美國甲英國嘅 airline 啦，咁我無解係咩？咁留意留直嘅。哦，對，嚇。睇你未動啊！你我地未動時你啊就話嘛，佢有春秋嘅為啦，佢拉幾個四百檔嘅，有春秋嘅時貴啦，8多字我邊交嘅未動。特別你少數就係穩定好美國 airline 係咩？應該是有過頭競爭嘅。有一打我去美國嘅時啊。我破病發作上關啊，佢去巴蒂上只有發作哦。我咪所係 flight 為幾日哦。你 one day late 啊？我發作我困啫，你 next thing 我困車時幾日我未記啫，我 panic 啫。你我個地邊個大 shopping shop 咁就3條嗰啲雞用個料咯啫 ，maximum 個冇搞過啲 phone 個鏡頭佢唔知70清一條個鏡啊啫。我企我計啊，就到個 last day 咁陣咗，我企佢講咯，我企佢可以看啲物件啦，嘛佢看。我等咗成個嘟啊！嘟你 computer 嘟，嘛佢看我啫，講你知哦，你這個 flight 是怎回事？你我看佢，我唔知啊，我講我瞓咗，我見一下。我每次你去做個半行，我學過10塊美金呢，攤換去自己嘅 flight。哦 ，That's good。so that's why because of that 啦，我 OK 啦，美國會被批啦，特別樣 service 是真係差 ，compare 個 Malaysian Airlines、Singapore Airlines 是真係差。樣 last time 也是有誒 ，last time 有誒 ，now 變做 travel on flight travel 變做飛機變做成個一巴士呢，冇做冇 experience 啊，冇 consider 啲 experience 嘅，意思跟下做你坐嗰度教就掉啦。當去啊對啦。特別我suka ini 我講聽 Southwest 啦，我不是個背 Southwest 是隻班機到啲 US 嚟啦，係 Southwest 係成個人嘅 AA 嘟你睇下，然後嚇，Southwest check in luggage 嘅，就是講樣係你本地 Southwest 唔是定到是算第一是 budget airline 啊嘛，所以算咗成隻班機，樣嘅係你。樣你空姐嘅了啊，是無空姐嘅空，哎呀，頂住人到咯，我去 Vegas 是一間，你係一整個 shop 個計低呢，你係大波嘅人到，你係我直直看，想要偷看，直要偷看，你一個樣是穿你 khaki shorts，有時穿你 polo shirt 呢嘛，แล้ว我俾講咩啊嚇？哦，樣下咧只小嘅報告時，特別
樣嘅 announcement 嘅 safety 嘅 announcement 樣個繼續入去啊。然後咧做笑啦，人講啊，係咪咪嘅？我冇 experience。แล้ว特別看到一個 flight attendant 們啊，特別好 OK。Southwest Airlines 我是解釋安怎 ？Southwest Airlines 好似 check 內 luggage 啊 ，free of charge 內 luggage，並是特特嚟 luggage 就考慮到對啦，當佢唔係是要 check in 啊。แล้ว當佢佢試啦 ，because of that 啊，特人會知㗎了，伊個解開㗎了啊，到底伊個 carry on 嚟啊，會係去人嘅知，你真係就係別得閒就係咩啊？佢去你背機啊，你對面嘅你compartment就知是，輕看到咧當開仔未接，誒，人嘅知，你人嘅實，你拖出來咧借佢照，你成個係知嘅照一照之橋。冇可能嘅，人嘅 try 人嘅知，我哋一枚啊，安尼。啊，冚落嚟咧 gap 嗰大，究竟係知成個知嘅知。你當然小去，點解背隻 New York JFK，你在 LA JFK 就會人背嘛，係四百位嘛 ，first class 特別正嘛。然後你在 first class 誒，在廿三卡check in luggage hand carry on 嘛，business 係廿六卡嘛。我見到我哋喺阿美就 popular flight 嚟，然後。我是俾飯店嘛，所以我是攞俾錢介紹接你嘛，100 zone 嘛。我自己那邊嘅時候，呢邊頭髮已經冇了。你就好啊。你講以後我 check in，特別是 free 嘅啦。我係 backpack 喺那邊安尼做，我都唔知講到底係咪喺 check in，因為有啲物件是會歹嘅嘛。就後尾個 economy 人講到 check in 嘅咧，我命個臭頭，有人是咯，有你成家你破物件，你俾夾掉呀，你塞隻頭咁你落嘅 check in 嚇。一逼咯，阿冇你唔係，我唔知啊。แล้ว頭先我講小名咯，所以哇，嗰陣時我夠見佢哋 airline。係咩 airline？唔Delta。哦，Delta。特別 Delta 仲見較好淡薄啦，我都借佢到較好淡薄啦。但係你看冇特別揾嚟，我當時 hockey 嘅。我是絕對特別有你 United 咧是我一朋友講我朋友嘅知，我朋友過來隨意嘅事講，而家 United to delay your flight， 其實我就是 United is forced to make sure that your flight is delay， 但掉 delay。我記得背外國冇 delay 過咯。外國嘅冇上，外國嘅 schedule 冇上。我本地 flight 嘅就 delay 一週呢，就 United 佢就是 lucky， 我到 San Fran。我到我 bus 換教，然後講死嗰時打頭就是免費費啦。我企喺頭正時下接到好，我覺得啲咧咁 down，佢哋 system down 㗎啦，但了 flight 㗎啦 down，所以我 flight delay 40 minutes， 我到好教，我個 happy 呢。譬如說你 hockey，United 真正搞 delay，定住話馬上來咪是只 United 咯 ，delay 到這邊搞是本 delay，對於是 delay 就正8點鐘啊10點鐘嘅，少哦。依度都背咗啊嘛，8點鐘。冇啊，背咗 unless 伊看伊 situation 上面，是講伊是mechanical 還是 weather 還是咩 ？because 伊嘅anyhow he give you meal voucher 嘛？冇啊。有啊，特別有誒。冇你買掉位置，我看到 Facebook 伊無攤幫人講單嘛。冇攤幫行嘅，單估學到正。你計拖啦，冇拖冇學到嘅。冇，你拖冇嘢講 ，sorry，就是 weather a delay，我能冇 responsible。是講是 mechanical 呢樣對，如果佢計拖對背路啦。如果是講是 weather，because 是 San Francisco 嘅 condition 小 foggy 嘅被plane 下邊被搞咗咋，伊被 land 所以被起嘅咯，所以就整單咯。我講咪意思咪好了，最近啊，早會啊 ，KK Airport 了條冚在6點鐘啊，幾點鐘啊？伊個 Airport runway 可以啊，反而嗰條條 short 未可以阿咩 flight 冇嘅咧。誒，就俾啲個開定咧，台要定。點台要定？飲食㗎。陣間係蝕嘛？點台要定嘅未蝕。定冷。OK，我係使講啊。嚇，講。我是臭頭啊。我係呢個舊人。知道我對佢呢，我講你聽，那我是做 Airport 做工啦，所以我有食一個較 special 物件，趁特別要帶對。然後我較濟是呢，我古早呢我是做 MAS 嘛，我當叫 MAS 報道 terminal 嘛，我就做Emirates 還是 Singapore Airline。Emirates 係你 Saudi Arabia 嘅 airline 嚇。Saudi Arabia 然後。
แล้วนี่ว่าจิตนอจอว่าตัวนี้สินี่ว่าจะเจสิงคโปร์ Airline แล้วเจยัง好啊在 A380 所以伊就好even though I can't even好像 knowledge just special 呀我让好是economy price แล้วพี่วางเจ up deck อ๋อ up deck 什么意思 up deck up deck 你是食較好你舊衣較闊哦這是成個頂到伊話你長豪華經濟艙嚟啊上闊嚟哈，無特別以後我人這是攞嚟位攞嚟位呢，攞嚟位較闊淡薄，แล้ว伊樓頂阿少人，俾你一人去 share 一個幾個 toilet， 這是對。特別 food 嚟講是上嘅嘛，阿伯哋，不如嘅。唔係新加坡 airline food 無上，阿伯哋你特別係個，你特別補伊嘅50塊美金嘅啊，那是講你俾隻阿伯哋。哦。所以你特別嘅補嘢啊，特別我是唔免啦。แล้วนี่我บัดเจออีmanager นี่อีเขาว่าเอาไว้อังสิลังแก10 kilo so 20 kilo more ทำเกียร์เจทันเกียร์อะไรเงี้ยอีเขาว่าแก10 kilo 啦所以แกชุดว่าน้องๆแก20 kilo แล้วแล้วนี่ก็ทันกิโลชุดจะมีกี่อีก20 kilo 啦อีกมีโลแล้วนี่แต่ปีนี้ว่าจริงๆเอาละว่าตัวนี้สินี่ว่าตัวเดียวจะเทียม because 冇人 help 嗰時就第一筆冇ว่าจริงๆ去上海佚佗嘛แล้วว่า from 啲上海時我就買只正件咧就要แล้ว對我嘛啦啊陣時有啲國際買定制我講你聽我是買知係咩嘅米咯而家就係買米咯啦買米一杯 coffee hazelnut 呢哦แล้วก็ปีรู้จักอยู่ซึ่งว่ามันสกิเบลแล้วสิว่ารู้จักว่า check in ในเดือนสิรู้จักว่าoverweight 啦45 kilo Oh my god 45 kilo ใส่แกเบ้จะยังไปกี่อ่ะแล้วรู้จักอยู่แล้วว่าเศษจิกกับว่าจ่ายว่าขี่มาแล้วว่าตัวอย่าเป็นสิริขังแบบแล้วจ้ะแล้วรู้จักอีกว่าก้องมีอยู่อีกว่าก้องน่ะสิก้อง from KL to Singapore นี่我算到726塊，你知唔知？我咪講了哈 ，from Singapore to UK 呢，都係我3326 ringgit。叫每住啲多啊 ！Can I buy a new ticket？ 我每到啲嘛，我使俾就新嘅 ticket 咧，落3000幾塊。好啦，我買嘛，我咪是夾個了出來嗬，แล้ว夾個了出來啊哈。แล้วเขาไว้เส้นจิกยาตุ้ยรู้ใจอยู่ว่าโบเดียวจุดปงหางแล้วว่าเขาเกี่ยวกับเส้นยาตุ้ยก็สิ over 12 kilo ว้า我講講啊，แล้ว我講試啊，就當就ไปหอลุย啊嘛，我是買หอยลุย嘅，所以我就冇法 ，because 我就正背出嚟點先是，係你 manager 有學一個 email 嘛。Andy, you can take blah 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 同我講你知有，所以我而家隻 email 有，我讀這個後後底就我看你知有，係後底就我500，即 manager，我講一道死啊，แล้วอีก講你等陣，我介講我是做啲 airport 做工嘅，我講你使學到 chance 啦，我講我是做啲 airport 做工嘛，伊無法伊去叫一個 officer 來啊，แล้ว係你 officer 呢度白之邊嘅 UK manager，我以後啊貴啊，我全部咩學，我同你講。阿寶條學咗這裡40個 kilo，40個 kg。我阿寶呀，你看啦，我當時買啦，特別係700幾嘅喎，你想下，我若是計起來，我就愛食千幾兩千塊嘅喎，對嗬。你咪是叫你寫隻嚟看咩？白車去飛機。我這面對面啊。我就講正面啊，對呀，我諗住講愛你個幣啦，你看你咪講個了咯。誒，你咪 ship 過來咩嚇 ？ship 過來 shipping。Because 我知 ，because 冇想到。我想講伊人是有對嘅來講，我咪是，然後伊人有對嘅嘛，所以伊人家己會使夾來嘛。我無貴呢夠力，你是我去上海買上濟物件啦，買咩配單。配單。這個是蠶絲貝，你知有？哦，屌誒！所以冇蠶絲貝是冷天是伊 warm 嘅嘛，然後熱天是伊冷嘅，你知有？屌，我講屌又講咩屌？咩屌？屌你阿星個屌！
屌就是講你笑嘅啦，你嘢你笑你咯，我是俾係你陪伴嘛。所以哎呦，我講好個仔啊，天光到，然後就咱個到做工一個白條淡薄人啊，伊個係你真貴，你知唔？你咧 office 好你貴啊，你冇看咩叫你食都係貴卡白個計價都對咯。未啊，你咪說我係個吐落去啦，我 miss my flight， 我未使吐了，我 feel 到係我 I mean， 安尼貴到只後面咯，頭一個。可能我12幾咯，以後我貴我就後面，伊就是叫 officer 來咯 ，officer 看到我 email 了，以後我貴嘛。伊講這個人我捌你，所以貴咯。如果出嚟看我唔捌這邊嘅這嘛。我特擺時呢，特別千金呢，我是 back 嘅時候，我就是比較來錢呢。我知講就係。我當然我知，我係阿格講我係 luggage 係做滿，我是要貴檔，我係知，我就看到我就知講貴。一個咧未趁夾，一個咧就掉啦。Because 我 luggage 係大卡啫，我 luggage 我去 travel 較濟，我是幾大卡啦，因為我係中嘅時候細大，個時候大。以後20 kilo 呢，你就要一個你借就要。所以我出國，我出去嘅時候，我較濟是夾扛 bag 嘅。哦，夾扛 bag 啊！我 bag 裏邊個紙 bag，一去咗俾你試睇，是點咯？樣隻女時，你講我一個呢？你想背去 Russia 咧 ，Russian doll 啦，到啲 bag 嘅，嘟出來。แล้วแต่มีบุญตีสตาร์ตุ้ยสิว่าก็จะตัดต้าเสร็จเนี่ยว่าแต่ต้าก็แก่ไปกุยขาแบบอีโบเกาเต้โย่นี่ก็แก่เก่าเบ้kalau kan tang kucai lang Malaysia tu dia Malaysia tu dia airline ha 假借可能 complain 你就要爭一經太啦你上下 long distance 你爭經太就夠啦個無水啉啊個你講我古早點點借以後我點點腦痛你就要 because 伊個 condition 無好伊 air 啊伊空氣啊無好你就要啊之後我唔敢借伊飛機啊我換咪你新加坡 airline 個 Emirates 哈你就 OK Emirates 講下聽 Emirates experience 先咋Emirates 真正好借只 key 個就是 block seat 了無人考嘅你無幾個人借呢無幾個人借apply 得真啊線呢哦我愛人哋你去嚇 from UK 貴咧貴嚇7 hours 嗰邊9 hours from the Dubai 對嚟馬來不是7點正伊空姐爆頭嘅空姐No， 伊空姐伊無用本地人嘅，伊用規世界人個了。伊甲你講嘅 ，today 你人空姐有意大利人，有 Germany 嘅人，有中國人，蝦米人個了？伊甲你講，伊人中本地人是無做工嘅，所以啊，人有福建人有潮州人。蝦米人本有，伊人哦，佢哋一個偉大嘅歡迎啦嚟。有個了有。實大媽報告，誒，我係新疆是自己來一間。新疆，你名咩？你問講你字名，你華名咩？華名啊！嚇，上邊變冇看你變到蘇迪曼啊，只見是蘇迪曼，是冇華名。你名咩？你上華聲啊？你是新疆嚟頭一擺嚟啊？啊對。你安怎聽？卡開剛剛，安怎聽到邊個福建呢？Facebook 咯，有時。哦 ，Facebook 人介紹，你聽下是自己吹掉。吹掉嘅咯，你幾時吹掉多久啊？3年前啊！哦，3年久啊，安尼久啊，安尼久啊，嘛你家起來啊？冇啦，聽講是老椒啦，特別嘉賓是新椒啦。你到底到落當然？我到底啊，你想未到嘅位來。哦，等我想下，惠州。惠州。冇啊。等我想下，冇啊。等我看你後尾。switch 是 Malaysia 啊，到 Malaysia 對。唔是。我講什麼呀？我捌伊用捌話。我知。捌蘇迪曼呢啊？蘇迪曼你出名就得人捌啦，咁人嘛捌。你到底等我想下，你到底 US？ 冇。攏咩到我到時候啦，到底上尾啲位啊？好啊。烏魯嘅位啊？到底只烏魯嘅位啊？中國。冇啦。嗰啲非洲。啊，那我惠州我講啊嘛。惠州我講嘅。唔是啊。印度。啊，對。咁樣嚟跳個另一步。印度就自己。另外話佢講到。未曉，我一句未曉講。
แล้วนั่นเจลูตอนที่อินเดีย应该还没嘛在跳另外舞好玩看啫未晓阮啊印度得一格啊 Bangalore 位哦我到 Bangalore 爽咯無做無靚嘅真貴呢趟天OK 啦 Bangalore 是做 IT 啊大兵無啦啊等我吹我嗰啲讀冊掉我都讀冊你讀 English 是讀嘅零啊English 咯我講話只要有頭嘅未個後尾我掉個後尾教個咱 racist 人來跳來印度來 traditional 舞哇你畫名是名咩你畫名了看咪講冇我曉得大概滴滴打你名是大家滴滴打大家滴滴打哇啦這 show 好了 knowledge international knowledge listener and see live game 啊大家滴滴打嘅是點啊？我是真正是講學人名啦，我若是起來無想笨名咧，我是一邊單對學人名。來，大家滴滴打個。想啦，想啊！想啦，你名大家滴滴打啦，大家滴滴打你。大家滴滴打你大家滴滴打 screen 度到落去啊，冇 music 個開的 ，music 未下，等陣我嗱，大家滴滴打咯，誒，走去得咯，喂 screen 度得咯啊！誒，咪估話特別之類是帶面嚟咪係哦？我唔知喎，我實在。因為啲 Bangalore 真係濟人講 Hindi 嘅，較濟人講 Hindi。我唔知這是蝦米啊，特別是啲跳格林舞，有可能是 Hindi 啊，唔得掉。你對我邊睇蝦米物件？大概睇，大家滴滴打。大家滴滴打你到印度多久啊？我到一年了。哦，一年啊！你到一年你有 pick up 對樣 logo 嘅話，咪出幾杯物件咧？講 English 啊？冇啊，講 English 咯。有樣 accidentally 成 mistake 你是個零啊？有啲嘢咯。哎呀，笑死我啦！就是特別冇啦，應該人聽到你名，有可能想你是個零啊啦嘛。我名是白，我真唔是個零啊。特別你名咧成個零啊，大家啲幾大喎？誒，你講下，你到底邊陣時到嚟？我到就東嘅位。就東。啊。แล้วลู對掉，你是到底印度是個隨住邊陣學嘅呢？冇，我頂到到啲 KL 讀 A level 嘅時候看到咧。哦，แล้ว你去印度 internet 勁哦，Bangalore。OK 咯，我感覺嗰時我對邊陣嘅是較慢個，印度較快，可能邊陣較慢個。嗱，你睇咩事？大家啲打就講，哦，這亂掉啊！這是點man？噶，大家啲打，我這 show 名是咪叫做大家啲打嘅是點man？誒，八字到對哪呀？八字到對哪？我是有應該來呢。你講特別，大禮拜六，唔是大禮拜六，我有落雨，禮拜六就被 cancel 㗎啦，你 meeting。我去攞罐醋嘅，都未冇應。你做攞罐呀？你讀 maths 呀？你 medical student 呀？哦，你嘅 stethoscope 是，大家啲打。你愛吹人嘅身軀掛先，你去夾 taxi 去弄人啊？是機嘛？冇啦。
你即係做咩事？佢貴時間同我講啊，你啲印度啊，是講你細車你弄條人啦，係哦，你 better make sure 你夾力佢兜人死咗啫，啊是人冇死你去，你再去嗰個關注我，你就背隻字女啊，喺大樓面一大堆出嚟嘛，係是你加塊弄喺多跌跌嚟，之前係死嘅，你俾隻觀察一半錢入嚟喎你。印度嗬，一樣冇一樣直頭笑喺度，免查免咩啥交班嘅日睇。然後大家啲打講嚇，大家啲打講。Lucy 個 the first year math student 係點樣？Second year。哦 ，second year 了，哦。แล้ว好話冷靜啊，冷邊咧學嘅啊，個有即係老官咧就已經，但係啊，即係英國中咪是老官係咯，英國中 Oxford 嘅。哦。哦。แล้วหาแล้วก็ตะกันก็จะเซียวแหลนตะกันที่กีตาร์ด็อกเตอร์ตะกันที่กีตาร์你ไม่ช่วยแอนกิวลำพา我ไม่係咪ลำพา係咪嘅ลำพาเองก็唔是แอนกิวลำพา哦冇啦呢時應該叫ลำพา唔是做工事是國考試啊！你是清楚呢？大家啲答我咪你到啲日本啊，唔係到啲印度 travel 啦，你就對會去坐咧巴士，係到啲人講好掉出來喎。冇啊！你我唔敢坐啊！你路這把坐火車坐到啲出頂嘅嘢喎。冇啊！冇你講下你我冇看到，我實話都冇看到人坐到出頂嘅。即時間啦，做戲是 maybe 到 Delhi 嘅。啊 ，maybe 我未去看啫。係啦，你就像十個人很掉出來呢。你會聽。你去印度 travel transportation 安怎？你換車係咩？換 bike？坐火車咯。你坐火車安怎？火車 OK 哦。火車坐 first class 嘅啦 ，second class 去都未坐啊。哦，安怎講啊？真係窄咯。你人跳舞，大家啲打嘅啊。冇。冇啊，但係成家，你講下你大家啲打，你講下你 first class 係冇上加 second class 係點情況 ？first class 有家己嘅 cabin 咯。嚇。แล้ว second class 就是有隔了人白白啥，有 cabin 但係 cabin 是 share 嘅啦，啥有4個人 share 一個 cabin 嘅可能。哦，有做咩事未借咧？個伊 cabin 是2站嘛，所以你個位翹起咯，困我你還是大面頂嘅人。你是 travel long distance 啊，long haul 啊？哈，所以是 sleeper coach 嚟啦。哦，係了。你4個人 share 一個 cabin 了，有4個名稱啊。我想 at least 你得 class 是一個4個人 share 一個名稱啊。啊，得 class 冇名稱嘅咯，得 class 是騎了噶啦。冇一分騎到困咯，成日搭翻你 hotel 嚟，你不知你把兩條你估嘢啊，你 hotel 你講騎到困，你頭搭到啲邊去。大家啲幾大人真好啊，咪估伊無甲你講啊，唔是講未使坐second class 咗，伊係比你是你我啱顯嘅啊。哦，臭鼻嚇。啊，แล้วอีตัวกลาสิอีอุญาหลังอ่ะยังหลังแขที่นี่ปีอ่ะอยู่อีกันละแขว่าไว้เลยสิงกูเจ้าเลยเอาไว้เลยรู้เลยเท่าจริงๆเขารู้แล้วเลยปีอ่ะตัวไหนรู้เจ้าแล้วอียังควารู้ว่าอีปีเนี่ยอีปีข้างจะไปตรงนี่ปีข้างเงี้ย这不是样是个比如係什麼？我คนนึงนั่น冇เห็นยังแกดีอยู่伊人冇比過人嘅比啊我可能你特別講特別講你大家啲打你first class 有 aircon 啊，要去車。second class 冇 aircon 呢。哦，แล้ว third class 冇。third class 我冇去過，唔敢入去。做咩事？唔知哦，驚咯，真窒嘛。哦，你驚緊人聊去背啊？你出邊個屁股零色嘅？เป็นzebra 係來自己做。你驚你去到時入邊窒啦，你 third class 都冇去過啊。然後 first class 特別你俾當 first class 你看 travel 你是去到哪裡咧？去到嘅？去
去行咯。去到行啊？去到路 from Bangalore 去到嚟。我去過國際。真係冇去過喎，真係我2個月去啊，before 邊度去？會去食 roti 啊？roti 真係那邊來嘛？我原本食個較高級了。roti 真係那邊真係來嘛？唔是咩？可能下邊夾無相咧，馬路上已經夾出來。แล้วโอเค so 你去 travel 時就阿個多久咧？6-7點鐘。冇啊，10幾點鐘啊。10幾點鐘啊，哦，แล้ว你這呢阿個你10幾點鐘嘅單就這類咧阿個 cost。一抓成啊是一抓成是60幾塊哈咯。60幾塊是來馬來西亞類啊。馬來西亞ringgit。班機哦。美國咪就你是 first class 嘅錢啊。啊。third class 係攞筆入個類。แล้วซีวิวว่าชาเสียวจอนอ่ะกลาเซียกันแล้วดีกว่าเขาอีกเตี้ยวบิ๊กกลาเซีย你免買單我免買單哦yeah哦唔知啦我唔知我講嘢哦แล้ว我ที่看過這個戲啊樣到底把會車裡面啊因為別個接哎嗰啲ปั๊บAda pap. Sama Malaysia ya. Kada pap lang ang jalan. Ha, wo. Ya lu kabe lah cia. Enggak lah, bocah lah. Lu kira kan cia tio food poisoning ya. Ya lu kaki tapau mi kaki kaya sao fan. Tapi in tolang cuy kari pak mi kena ilang boleh seasoning, boleh preservative ya. Boleh tahan hun, boleh bijeng ya. 伊空氣攞嚟熬眼係有夠入烹嘅。成個去上地你看啦，你在上地上地只眼頭昏你看啦。對哦，上地雞就好食，上雞。哦，那係隻雞好食咯。啊，你煎雞啊嚟賣，會食浸味啊！哇，你要我嘛講要嘅料頭昏嘅，實際真好食。咁烹啊！咦，我見食咯，但係想到有你啲番椒醬就好食，但係我食兩好食。講次啊，我食3條見椒啦，未使咁食啦。我就老細啊你，我數掉蚊你回去咯嘛。誒，你哎呦，先人講無聊，人個隻人都俾繼續話啲啦，但係講到飛機嘅開車啦，當見住嗰隻個開車啊，這邊去 travel， 哈，這個等這裡學這裡講定韓國嘅318真。我坐過 Eurostar， 講下經驗先啦。對唔掉到個口啊？難。誒，這 Eurostar 咯 ，Eurostar 有 WiFi 啊？冇，應該是冇。安怎係講我聽入面，真快啊！真方便啊，真快本了伊個內面真正掂。我係 surprise 嘅，因為我第一搭坐時候，我想講會上架你知啦，飛車嘅時候，但係我真係 surprise，因為伊比飛機更加掂，真正掂。伊是電嘅這是？伊是電嘅嚇，然後伊行真正快，แล้ว2點鐘安尼就到蘭。冇啊，4點鐘冇呢，2點鐘。冇你。2點鐘呀！哦，你唔是做即係嚟講啊，即係巴黎會啊？我坐去 London 啊！冇，即係媽咪啊，即係媽咪。我3點4點鐘，因為是2點鐘。2個鐘可以到到啊！古早我嚟時，我細行嘅時，我4點鐘。哦，當然 upgrade 啦。冇，你坐是大路去㗎大路。應該是講去咖喱，Dover去咖喱哦。大家啲打哦，較快啊，當然。2點鐘啊 ，from Paris 去到 2點鐘半了。UK 去嚇，一隻奇怪嘅，一出 UK 時嚇，一萬嘅。嚇，比較 city limit。係法國誒即邊界啊，呢度衝嘅。哦，這邊一那個拉一看得見嘛？會嗰個加上一直要見咧。一時都在就快，一 speed 就快。應該是400幾 kilometer 吧。同見咩見咧？佢真係慢嘅。
哦。這是真慢呢，唔會真緊了。哦，當今進步啊啦！我寫去啲日本嘅時，咪上日本嘅時本就快，嗰隻靜門咯，呢隻 smooth 嘅時候咧，換下聲，唔識入，啷。伊那快那點嘅啫，伊那見那快是那點嘅。少。แล้ว就แล้วลูก London อันนั้นคนจะไปตัดเจลุได้ one trip depends รู้จักบุกไปกับปังกีแล้วว่าสิเจ๋งนอนเลยไปเป๊ะสังกัด10 ปากุยเหรอปากุยยูโรปองอ๋อยูโรโอเคเองก็ว่าเจคีสิ business class แล้วว่าเจตัวนี้สิ economy ก็冇上 class แล้วเจ economy จะไปก็เขาเดียวนะ大家啲嘅打明，你 economy 加 business class 有咩情差呢？business class 加大แล้วอี位加大，อี位加大，อีseat是差不多上啦，แล้วอีservice 加好咯，แล้ว有好多物件食，แล้ว如果介人交代講，你愛 vegetarian non dairy 啊，食。แล้วรู้那時去做 economy class 時，就ไป去給你爸買啊，是咪？無人曉รู้係，你無人曉รู้，就ไป自己物件食。我無買物件食，伊人上加少。哦，即 coach。伊內邊有一個上加 food 嘅 coach。你看呢，你自己也去買。แล้ว business class 是。你做笨頭，你借掉，你下面物件本面你免寄白起來就 serve 你了。哦。解啦，你面頭前，你講嘅 business 啊，較濟是帶頭一個 coach 加第二個，然後後尾加了是economic class 了。business 加 economic class 會加幾清楚啫？普及落海嘅了，喲，死我係 bank 啦，都叫我 iPad 嚟。清楚這類嘅錢快咯。阿格你 normally double 冇 double 哦，不是像那背機嘅呢？嘅好呢哦，我第時間就是有迄個有 WiFi 嘅吧都，那是背機啊，這會車。當今有啊啦，因為我覺得換since 這個London 2012嘅時一樣就換了嘛。個有即個無毛病，但係就是無即就是觀主館咧，觀主館你講咪講回車係觀主館，是唔是？哦，唔是觀主館，迄個Mary Pian，你做物件袂記。Mary Pian。我 last time 有一擺我 boss 邀我搭佢去新加坡嘅嘛，坐 plane 嘛，你講你叫我人省錢啊，買坐 plane 叫我坐火車，所以我嘅 colleague 嘛去買你 first class 咯火車咯。佢特別叫你省錢，特別去買 first class，特別較便宜個。我掉啲去買 first class，哦掉啲 first class almost same price。了，這是係咪 KTM 啊？KTM 咯，坐 KTM 咯。So 真係亂咯 ，even though first class cabin 真係亂，但係 one good thing is 有一個 toilet 咯，喺那邊咯，所以你使長益嘅。哦，有 shower 嘅。有 shower 嘅，所以我想講那不要緊啦，阿個 maybe 9點可能到新加坡嘛。我about 7點可能去長益咯。但係你長益頭三個咯就抌咯，一開看死咯 ，almost 到新加坡啦。你想我唔是講咁樣開水就訂啦，伊水出嘅，然後嗰啲嗰啲訂。哦，哈。啲 funny experience 啊 ，because 佢咩被困咗亂咯。哦，咁咧嚇。成個後尾俾佢長益咯，哇！佢驚啊！我一出來小姐，你地確程度啲你講官個考呢？冇啦。一出來俾佢換地確嘅應。你內面沙情啲話卡。哦。你啊？我搭佢本時要坐 train 嘅啦，等佢 from Kedah 坐到 KL。所以我知你開車真亂啊，然後未困啊。
即我坐過咧KTM 我頂到時到啲 KL 睇車時，我就諗住啲 KTM 開車嘅，我是一個月冇兩禮拜我對邊人知道嘛，所以我到Apple 我是幫 OS 就前即係2點還是幾點嘅開車，然後就坐對邊人咯，然後到對那時咧我是禮拜坐阿妹車，坐咧有咧有幫別有通困嘅。แล้วสลิปเปอร์แล้ว冚起來嘢แล้วเกิดต้นถอด一等嘅是唔是啊？係咩嘢？一等嘅開車。等我就等你哋。แล้ว你特別我就搞特別我再講伊嚇到這個位，你特別去你 terminal 特別去到啲 platform 特別再到這位，等你bus coach 都來個路嘅 coach。就爽啊！我特別我 OK 喎，我可以困我關時所頂，我特別我在兩禮拜 travel 到啊，所以關時啊就起門就困嘅。我是驚什麼？我驚講未機車啊，直頭聽起來是去到新加坡去，我就杜爛呢是。我到火車站嘅時啊，所以我讓特別有較少來講嘅嘛。我有咯，我一朋友，我介做坐伊，我唔是成日等特別伊做工嘅，咧伊直頭坐。坐到去新加坡，唔是過一部到新加坡過一站咩？是佢就坐巴士進來。你 such overshot 過去，樣 usually conductor 會來講你嘅每嘢，你白。特別係講你坐你去，嗱講你大巴到去坐你 train 伊是 platform 嘅嘛，所以你可以行入去嘅嘛。嗱是講你 from Alor-Star 坐你 train 特別白嚇。你一隻滾嘅哦，所以你入 back 啊，你人就講掂你 back 起先嘅，對，你下一頭家的下你撳最上啊，你立起去呢嚇？冇咩驚咯，我哋係班就去。係咯，你 stop 啊5 minutes 呢 ，because it is from I think from Bukit Kahitam 落嚟，去Penang 去 KL 嘛，所以就快，你唔使 late 嘅冇單咯。แล้วก็ไม่บังแต่ไม่ก็จุดที่ห้าแต่มาบ่มาแปะบ่มาแกะบอก講火車第嗰時坐印度坐火車咯。嚇，再講下，隔係你大家啲大聲。印度大家啲大十部上啦，特別伊個迄邊我是感覺到咩？伊個火車站啊。因為我住過英國嘛，伊火車站成個英國562整嘅火車站嚟講呢，無假的位啊。伊 architecture、伊 structure 嗰啲成個英國嘅。成個當款呢火車，伊火車係 main station 啊，啲站嘅啦。然後伊你去到較細嘅所在啊，city 啊較細啊，伊人嘅ticket 嘅位啊，真驚人嘅啊！伊個賣 ticket 嘅 counter 嘛，成一個伊啲邊一個扛阮一個人喺度扛攬拖頭出來咯。伊個邊樣嘛是用下刀死咯，做嘢，伊個刀成個咱在見款 shining 嘅啊，你拍骨嘅啦，嘅啦。然後當我去排隊哦，我去買嘅時，頭先我看到是咩啊？安怎火車站內邊有牛嘅？佢地啲火車站頭前嘅個一吹開咁，佢唔知假炒是冇唔知啦。特別個人白真特別。這是打幾位？打幾時啲？我大啲即係咩？我講乜嘢啊？應該是 Delhi 啦，應該是 Delhi。OK。然後伊個人，是講我上面嘅我未關事是人啊，你去到一世界人，咁樣行隊你見見嘅排隊人都知了，後邊來啲錢啊冇嘅啊。我捌聽人講樣嘅即 personal space 啊，真細呢。because 在咩數印度真正窄嘅數啊，真overpopulated 嘅數啊，所以人大人徛時候，人我啲關係徛真晏咧就，所以 normally distance 是比離人嘅上近嘅就。你講只太陽白你手袂夾頭貼你物件，你 bag 啊 wallet 啊。冇我物件，我冇夾 bag 冇夾，我咧嗰啲錢喺 pocket 裏邊啊嘛，所以 OK 啦。你有時講啊是熱天時，國家未得閒，啊是我去，甚至係冷天時 OK， 熱天國家未凍，國家臭。樣 BO 係超辛苦超。是樣險咯，是咯，樣辛苦險咯。你我感覺安怎伊邊嘅 design 真奇怪嘅啫，安怎嚇伊賣 ticket 咱人徛到看賣 ticket 通哪來哦？伊東邊個正手邊個有紅一大嘅啫，即一個V 嘅多頭邊嘅 V 啦，你尖尖嘅邊。
啊 carrot 啦，到像 A 无一瓦那呐，大号 A 无一瓦哈。对啊，多手饼正是有款物件就我无饼对我。半边都看啲就見就見到啲看，按怎伊，你按怎伊 design 伊刀是 design 得奇怪咯。你每是搞起個頭前5-6千人 before 買 ticket 啲平時，我看你個清楚，你知做咩事？因為係人買咗 ticket 咗，無 before 買 ticket，啊無就是 after 買 ticket 啦，伊人平頭咗。配嘢咩啊？樣咖喱咩啊？咖喱血嘅啊，伊血啦個係咩物件咖喱做嘢啊？哦，硬嘅咧叫咧檳榔，你可能物件嚇？嚇，博檳榔嘅啊？檳榔對檳榔係解檳榔啦，伊血咩咖啦，配啲表啊，配咧咪時間有攞達咯。哦，喲，一隻俾配咧，可能係邊度啊？伊人應該是較有禮貌嘅啦 ，before 個人講話伊咪教咧，嘛直接配出來咯。啊，冇伊配個硬啲啦嘛，件啲嘛。哦，樣包你叫咩？士雷嚇。士嚇。嚇。哦喲，吉利咯喲。啊，你我啲迄邊我坐火車去一個所在叫做布內啦，布內是嗰一個較細嘅 city 咯。我未記幾點鐘，應該是2-3點鐘嘅，唔知。你火車厝頂對面有人坐。哦。應該是一去遠嘅，是 out of town 嘅所在 ，outskirt 嘅位啊，夠安尼款啲人咯，應該。แล้ว你想到底有只坐咧，成個只無類只 poverty 咧只無類人啊？真正。แล้ว位人嘅厝啊，是成個一個M板很大了，就是人嘅厝啦，你行路邊。特別我第一筆大漢係咩啫？伊個行路啊，位是你去到伊個較大嘅 city 啦，伊 join 一個 housing area housing estate to the next housing estate 啊，是 from one city to the next 啊。伊路甲嗰3條路呢咯。特別你咪等到伊落雨啦，伊落雨嘅時候，伊個我啲倒數邊嘅 slow lane 呢位迄條路啊，未行嘅就伊龍溝水淹起來啊。哦，伊無 drain， 伊無 drainage 上無好，唔知是有可能為無 drainage 啊。你叫你你幫即係巴去咁樣做咧，阿你水起來表緊啊，頭毛水都表緊啊，淹起來係咩啊？曬！哎呀 ，Oh my god！我買。所以你大家啲大學有可能伊知咯，啊，是你早起6-7點嘅，你曬啲伊大路啊，來去別個所在啊，伊紅土邊啊，伊大路有一所在無物件紅土嘅咧嘛，伊紅土你看你一笪伊天啊，未見一頭起來無了嘛，Don 嘅嘛對，然後你看到白一笪啊，你看到白呢就樣人嘅成骨頭，唔記得烏嘛。樣青白嘅毛嘛，伊迄邊咧垃圾都變毛就白嘅咗。你咪正做咩？伊紅土嘅路，伊紅土嘅路邊有我一坑咗，你一苦了佢，一貴嘅毛坑變成骨，冚頭咧，所以都講一白白，一白啦，固定崩晒咯。哦，哇 ，My God！喲，我唔知喎，我上後面我袂哦，死人知我特別很死 style 我嘅去咧。人在話成日就嚟 call 人，喂 toilet 係試嚟 qualification 係咪？未使試。阿莫字，我塞頭這裡 smell，加到 s， 即係哪裡 s 就是咩嘢啊 ？smell、sight、moisture 加 temperature， 加 temperature 嚇。我未喺度試，我有時候後面啦，我就只 lucky 啊，希望我免把只免我頭崩晒我就好啊。特別伊迄邊嘅 public toilet 啊 ，public facilities 無夠濟個，都嗱雖然人起真濟啊，still 無夠個。中國人怎下中國人知我上買只明年要去中國，我驚我不到就是真正搞出 shot 我去中國時。我講你只去中國，你嚟我去中國時啦，你知我係咪就我幫住部冚門啊，是咯。然後位所在，看你見到啦，位所在啊，位啊，伊站滿咗，伊站滿是一拖街一坑嘅，你哭了半夜啊。哦。伊 public toilet 嚟，但係就我水本好靠幫住部冚門流伊本個死。人是management， 人嚟 clean 嘅，我唔知我冇去抄少啲機啊，咁我嚟寫。我嚟寫張版。แล้ว我ก็จะเลย咁你叫他背起咪咯？
ยังไม่ทำไม่ว่าเบทำพื้นมันเบว่าจะไปโฮเทลอย่าได้ที่อ่างเนี่ยไม่ที่อ่างลูกสุดได้ชุกขี้ละลูกที่จงกอกลูกที่จงกอกเหรอลูกไอ้ชุกขี้เหรอ before ลูกชุดสิลูกที่โฮเทลปังใส่ปันจิวก็เชิง有做这个几的把刀系指甲出来打先。多粒頭，Hello， 嚇多粒頭歡迎嚟，講你嚇你即係經驗，你講咧特別傻啊，無啦，佢一個就未夾筆一個掉下你啊啦，一點正10個分鐘啊，嚟講下。OK， 我 experience 你經驗。OK， 我到啲 Boston 嘅時，我啦會搬嚟 Kansas 嘅時，所以我人坐飛機嚟。你搬一回，你來一回。來了 ，but that time during summer 嘅時，我人會飛嚟看先嘛，before 我人搬嚟啦。所以我人我咪講嘅飛機嘅 company 名啦，特別但係我講到 actual name 啊，佢講都是美國蕉。哦 ，OK。美國蕉。Anyway, so 我人飛來這邊 everything OK。了，我對嘅時啊，你就是頭痛。我對嘅時，我會 bought it because 伊 airport 到啲這邊真係細，我 bought 我嘅 aircraft 嘅 airport 真係細。所以伊飛機 delay。所以我看靠啲 delay 係咩數嚟？So delay 1 hour, then delay 3 hours, delay 4 hours. Ended up the whole trip walang delay for 12 hours. So eventually one because how come delay then kasi wa twin hi Boston si masih sakit pun meh. Then wa che subway twin chuwe ma. So subway kame wa jo twin wa to che taxi twin taxi to di Boston kui ma. So 亂咧，伊人講they will try to do something 咯，係咪咯？Then 我啲解釋啦 ，because 伊拉阿莫搞講話，所以解釋話係啦。It turns out that 伊個飛機嘅 air brakes 啊未放鬆。係哦。So 解釋伊個 flight engineer 講，伊個 maintenance 人 when 伊人 take off from Chicago 嘅時講嘅，你會使飛所以 and then it turns out that 伊個 air brakes 未 function，所以係飛我人嘅飛機跌到 crash 咯。喲 ，air brakes 係咩意思 ？air brakes 係咩 ？air brakes 係 air brakes 就是上架飛機會 landing 嘅時，會係開起來了，伊 slow down。集行咧，嚇，伊攝咧碰咧響起來嘅時嚟啦。OK。伊 depends 無相嘅飛機，無相嘅there are some aircraft 伊嘅 air brakes 到啲伊嘅 flap， 有搭咧都是伊嘅 tail。Then 上個 private jets 嘅伊嘅 air brakes 咧都是要用上個 inverse thrusters。So 有真一隻 method to slow down 伊 aircraft 嘅。所以 OK， 所以是後路 slow down 啦，到啲 air 是 slow down 嘅。No， 會 landing 嘅時。landing 嘅時候 OK。And because 你飛機飛啊，真快嘛。So there no way on approach 嘅時，你都會 slow down， else 你未 land 嘅嘛。是。So 假使你未 slow down， 你安全好啊，咪就 crash。So it turns out that 伊個 air brakes 未 function 咯，所以伊人就會日飛伊人嘅 maintenance a team from Dallas 飛入嚟咯，所以人就會單伊人 from Dallas 飛入嚟 repair 咯。I see。Then delay 到12 hours 咯。So when 我人 board 我人 aircraft 嘅時，我甲人講嘛，我到我 Boston 嘅時就是半暝了 ，then 無 subway 了，了就是。我對個 cap 安怎all these things 啊 then eventually 人講 OK 咯 so 人arrange in such a way that 我飛轉 from Chicago to Boston 嘅時咪講公司啦 because it's related on 啊伊個 captain 到啲 Chicago Boston flight 伊個 captain 出來 terminal 到 in front 我 terminal 等我人 escort 我人去我人嘅 Boston flight。Which is very nice of them. So when one on board the flight, si kala lang to already inside the aircraft waiting for me. So waka wa board or tao. Because everybody di tan now. It turns out one
我覺得 stinky eyes 看了你想啊，so 我覺得單咗 for half an hour 咯，到啲Chicago just because waiting for one can to board 嘛，所以captain 出來 from Chicago Boston flight 嚟瓦朗嘅 terminal Kansas flight coming in terminal 一單了 which is very nice 啊。Then wanna make it 咯 finally。所以特別 delay 特別 delay。luckily 冇 take off 啊，嗰時 take off 就是解哦。take off 實際頭背啲馬來西亞嘢。未下就創 ，OK 夠啦，OK 感謝各位聽眾嘅收聽啦，我介紹位特別嘉賓就先，但係阿莫德龍來掉下，冇下，阿莫德冇來掉，我哋嘉賓是 Australia 困起啦，困最慣，然後佢有把你家參嚟㗎啦，講咁air break 未點當嘅多粒頭，然後個話老周冇莫白，然後個有新椒，佢那嘅新椒特別你成辣椒成介紹成炒豆加辣醬雞，然後個有即 Paris 300辣醬加我人新椒炸波 Mary 餅加羅肯新椒我哋個來參加，噔噔噔 Sudirman 加噔噔嗰啲打。OK， 感謝各位聽眾，下禮拜再嚟再見啦！見到對嚟聽邊啲學嘅節目，拜拜，拜拜，拜拜。